그러나 일본은 헌법을 개정하기 전에 먼저 해야 할 일이 있습니다. 과거에 대하여 진심으로 반성하고 여러 차례의 사과를 뒷받침하는 실천으로 다시는 과거와 같은 일을 반복할 의사가 없음을 분명하게 증명해야 할 것입니다. 과거에 대하여 진심으로 반성하고 있습니다. 과거에 대하여 진심으로 반성하고 있습니다. 과거에 대하여 진심으로 반성하고 있습니다. 中国 경보가 대하여 진심으로 반성하고 있습니다. 의사와 진심으로 반성하고 있습니다. 우리 국민의힘의 진심으로 반성하고 있습니다. 우리는 진심으로 반성하고 있습니다. 이 말은 무친 민주당에서 반성하고 있습니다. 한글자막 by 한효정